އައްސަލާމް ޢަލައިކުމް. ލޮލުގެ ވާހަކާގެ އަދު އަހަރުމެން ވިސްނާލާނީ ބޮޑު އުމުރުވަމުން އާނަ ސަބަބުން ލޮލަށް ޖެހޭ މައްސަލަތަކާ މެދު. އަދަކީ އިންޓަރނޭޝަނަލް ޑޭ ފޯރ އެލްޑަރލީ ޕާސަންސް ވީމާ، މިއާ ގުޅިގެން ލޮލުގެ ވާހަކާގެ އަހަރުމެން ލޮލަށް ކޮންކަހަލަ ތަކުލީފެއްތެ ވަނީ އުމުރު ބޮޑުވަމުން އާނަ ސަބަބުން މިއާ މެދު ވިސްނާލާން. އެންމެ ފުރަތަމަޔަށް ބުނާނެ 40 އުމުރުވާއިރު ޕްރެސްބަޔޯޕިއާ ވާނެ. ޕްރެސްބަޔޯޕިއާ ކިޔާފިއްޔެ ކުދި ކުދި އަކުރުތައް ވިސްނަން އުނދަގުވާނެ. ތިނޮހަށް ރޮންޖެއްލާން ވިޔަން އުނދަގުވާނެ. މޮބައިލްގެ ކުދި އަކުރު ވިސްނަން އުނދަގުވާނެ. މިހެން ވަނީ އަހަރުމެންގެ ލޮލުގެ ލެންސްގެ ކޮންޓްރެކްޓިލިޓީ މަދުވަމުން އާނަ ސަބަބުން ފޯކަސް ކުރަން އޮތް އެބިލިޓީ މަދުވާއިރު. އެހެންވީމަ އަހަރުމެން މީޗަށް އައިނެއް އަޅާއިރު ހަމަވެދާނެ. ދެން ކޮންމެވެސް މީހަކަށް ޝުގަރ ޕޭޝަންޓެއް ނަމަ، އެއީ ޑައިބެޓީސް، ހައިޕަޓެންޝަން އޮތް ނަމަވެސް، އެމީހެއްގެ ލޮލުގެ ނާރުތަކަށް އެފެކްޓް ވާން އެބަހަރި. އަދި އެނެއް ކަންޑިޝަނަކީ އޭއާރްއެމްޑީ، އެއީ އޭޖް ރިލޭޓެޑް މެކުލަރ ޑީޖެނެރޭޝަން. މީތި ވާއިރު އަހަރުމެންގެ ލޮލުގެ ކޮންމެވެސް އެއްޗެއް ފައިން ޑީޓެއިލްސް ބަލަން އުނދަގުވާނެ. ނޫނީ ކޮންމެވެސް އެއްޗެއް ބަލާއިރު ކަޅުކޮށް މެދުގެ ފެންނާނެ، ފުސްކޮށް ފެންނާނެ، މިކަހަލަ ތަކުލީފުތައް. އަދި ވަރަށް ޚާއްޞަ އެއްޗަކީ ގްލޮކޯމާ. އެއީ ލޮލުގެ ޕްރެޝަރ ބޮޑުވެގެން ލޮލުގެ ނާރުތައް ޑެމޭޖް ވެގެން ލޯ މުނި އެކަ ކަނުވަމުންދާ ކަންޑިޝަނެއް. އެހެން ބައެއް ވައްތަރު ބަލިތައް އަހަރުމެންގެ ލޮލުގެ ފެންނަން އެބަހަރި. އެހެންވީމަ ލޯ ޗެކަޕް ހުރިހާ އަހަރަކުން އެއްފަހަރު ކޮށްލަން ވާނެ. ޝުކުރިއްޔާ.